స్నానం చేయడానికి వీలుగా పై నుండి కింది వరకు మెట్ల నిర్మాణాలు ఉంటాయి. అలాగే మధ్యలో ఈ ఐరన్ పోల్స్ ఉంటాయి. నదిలోని వాటర్ బాగా పైకొచ్చిన సందర్భంలో యాత్రికులు వీటి సహాయంతో స్నానం చేసే విధంగా నిర్మించారు. ఈ వర్షాకాలంలో ఈ ప్రాంతమంతా కూడా మునిగిపోతుంది. కేంద్ర ప్రభుత్వం కూడా ఈ ప్రాంతంలో రాబోయింది. మత్స్యకారులు తాము పనులు చేపట్టి ఇక్కడ కనిపించే పైనాపిల్ బాక్స్లలో ప్యాక్ చేసి ట్రాన్స్పోర్ట్ చేస్తూ ఉంటారు. పార్కింగ్ స్థలానికి కొంచెం ఈ చేపలను ట్రాన్స్పోర్ట్ చేసే ఒక కేంద్రం ఉంది. అక్కడ మనకు 200 రూపాయలు